起拍40，最後幾多錢攞低？經濟唔好，揾錢艱難。今日用一個實例教大家點樣去買發拍屋執平貨。大哥，今日我哋喺 West Covent 呢個城市咧玩乜嘢？玩拍賣屋嘅。發拍屋嘅房源咧，主要係由銀行或者政府部門提供。主要咧係因為前業主咧有債務問題啦、貸款斷供問題啦，又或者好似今日呢一套咁，老人過世冇人繼承，由當地政府攞走收翻嚟做拍賣。呢套屋咧係位於華人中意嘅 West Covina 市，係一個半山嘅老社區，1層2房1浴，1000尺左右 ，HOA 係375蚊，公佈起拍價係40萬。通常呢個地段同埋呢個起拍價咧會有好多人過嚟睇嘅，但係今日咧先至嚟到8組客人。買拍賣屋咧有一啲坑你一定要知道嘅，首先就係產權問題，確保買到嘅係完整產權嘅物業。第二就係房屋狀況，拍賣前通常只有1個鐘左右俾你睇房屋內部情況，建議帶上懂行嘅裝修師傅一起檢查。第三就係房屋如果有租客或者有債務產權嘅連接，拍賣落嚟之後要新買家自行處理嘅。第四就係唔可以反悔，所以出價要冷靜，贏咗就要俾錢，而且拍賣完成要喺1週之內繳納全部款項。唔可以做銀行貸款，如果反悔，定金係冇得退嘅。如果你手頭有足夠嘅現金，拍賣屋係一種可以用低於市場價買到房產嘅方式。下面呢啲咧就係你可以查到拍賣屋房源嘅地方。拍賣嘅流程，你係先要去銀行買一張指定金額嘅銀行本票 cashier check， 現場登記個人信息並繳納銀行本票，領取拍賣號碼，然後就可以參與拍賣啦。拍賣過程其實係好快嘅，所以自己一定要有個出價嘅心理上限，超過咗就唔好再跟拍啦，以免唔拍。呢套屋咧地段係其實幾好嘅，學區咧都唔錯，就係房屋咧就太舊啦。我哋粗略咁估算咧，要投入6萬蚊左右嘅重修費用。All right, ladies and gentlemen, open bidding $450,000. I have 450 bid, now 460, now 470. 470, 480,000. I have 470 here and 480,000 going once. 480 is bid, now 490. 490,000, now 500,000. At 500,000 bid, now 510,000. At 510 is bid, now 520. At 520,000, now 530,000. At 525.30, now 540. 540,000. I'll take 535 as our lowest we could raise. 530 currently bid on my left, asking 535 going once. 535 twice. Third and final opportunity. So subject court confirmation come up. Congratulations. I need a bidder card, please. Bidder card, please. Bidder cards, thank you, folks. Thank you. Seth, hold on to those checks. Just leave them right back in the bank. All right, thank you very much. 我出到46萬㗎啦，係咪先？嗱，我哋啱傾好嘅46萬，我覺得係我哋個可以賺到錢，即係完全係唔會擔心話會蝕錢嘅。但係如果過咗46萬之後咧，就有啲壓力啦。即係48係即係封頂，46萬就係覺得完全冇壓力嘅，跟住就好快就俾人哋出個50冇咗咯。競價成功嘅呢個新買家咧，應該就係剛需嘅買房，住入去之後就慢慢整，所以呢個費用咧亦唔係話一次過要俾，應該都好易解決嘅。但係如果作為投資客買落之後，馬上就要攞出一大筆錢去翻修，咁你就要睇下係咪值得去咁樣操作啦。我哋係喺南加州做咗20年嘅地產團隊，歡迎你轉發本視頻俾有興趣嘅朋友，或者關注支持我哋，下次再介紹其他房產投資嘅新玩法、新項目俾你啊！